నేటి ఆధునిక భారతదేశంలోనూ మతం, జాతి వంటి విభజనలు ఎంతో బలంగా నాటుకుపోయాయి. వీటి ప్రభావంతో చాలామంది తమ అసలైన లక్ష్యాన్ని మరిచిపోయి ఆ తప్పుడు భావాల ఊబిలో చిక్కుకుపోయారు. ప్రతి మనిషిని వారి కర్మ ప్రాతిపదికన చూడాలి, ప్రకృతిని ఆధారంగా చేసుకుని సమాజ నిర్మాణం జరగాలి. అలా జరిగితే అన్ని వర్గాల సమస్యల్లో సగానికి పైగా తటస్థ పరిష్కారం లభిస్తుంది. భారతదేశంలో జాతి, మత విభజనలు చారిత్రకంగా చాలా పురాతనమైనవే. అవి సమాజాన్ని విడదీసి వేర్వేరు వర్గాలుగా విభజించాయి.